안녕 친구들, 저야 김경아예요. 오늘은 물고기 낚시 영상 챕터 4 할 때가 예! 지금 해도 뻗어. 예! 물이 빵꾸요. 여기는 여기 위에서는 너무 더워졌네요. 뭐지? 지금 물고기를 여러분 지금 뭐야? 여러분 봤어요? 아까 점프하는 거 봤어요? 뭐야? 여러분 붕어가 점프해요. 조용히 해줘. 조금만 조용히 얘기해줘요. 잠깐만요. 낚시야. 깜짝이야. 지금 방금 잡은 애가 너무 쌩쌩해. 힘이 센가 봐. 뭐야? 이네 하고 그 다음에 여기 누가? 야 너 어디 가? 얘 어디 가? 야 너 어디 가? 얘 뭐야? 너무 빠른데? 여러분 얘가 피우야 있잖아요. 내가 우리가 잡은 거고요. 이거는 우리가 뭐 잡은 거. 아빠 난 이거 알 거야. 난 얘가 있지. 여러분 얘가 키가 트인가 하는데 안녕. 나는 붕어. 그래 갈게요. 비지집이다. 내가 들고 있어. 물 바꾸게. 물 새 걸로 떠줄게. 네 여러분 아빠가 할게요. 랄라. 조금 있다가 영상 끝나고 물 바꿔줄게. 영상 끝나면 구독과 좋아요 꾹꾹꾹꾹 눌러주면 됩니다. 제가 이렇게 뽀뽀요. 뽀뽀하지 마. 넣어줬어? 물 바꿔달라 그랬는데. 내가 죽였어. 어떡해. 내 살인마야. 내 살인마였어. 영상 갈게. 여러분. 붕어가 떨어졌다. 뭐야, 가자. 가자, 슈퍼맨! 슈퍼맨이에요. 슈퍼맨이 쭉! 애기 붕어 어디 갔지? 애기 붕어 어디 갔냐? 애기 붕어 몰라요. 여러분, 방금 전에 애기 붕어 찾았거든요? 애기 붕어가 있는데 애기 붕어가 사라졌어요. 애기 붕어 있을 거예요. 애기 붕어가 없다고요? 아니에요. 애기 붕어 있을 거예요. 여러분, 애기 붕어가 어딘지 잘 모르겠네요. 지금 애기 붕어가 그냥 붕어 2마리 다 잡아. 물 바꾸게. 네, 여러분. 바늘 빠졌어. 올렸는데 바늘 물고 붕어가 튀었어. 개라니까 개. 바늘 없어. 엄마 조용히 해야지. 한 마리 더 잡아봐. 물 바꾸자. 여러분 잠깐만요. 그러면 애기 붕어 있는데? 애기명은 보내주자. 네. 애기 붕어는 보내줄 거예요. 네 여러분. 됐죠? 붕어 어디? 야 너 어디죠? 아빠 물 바꿔줘. 영상 끝내고 일단. 여러분 잠깐만요. 양. 오늘도 이거 타타퍼야 아빠? 응? 타타퍼야 아빠? 그래, 하고 싶은 대로 해. 이거 타타퍼. 이거 타타 해야지. 이거 타타퍼. 어찌한데 타타퍼. 타타추하고 또 알겠지? 알겠어. 이거 타타퍼 잘 돼? 나는 살인마야. 안돼. 내가 죽었다. 어떡해. 난 살인마였어. 뭐야? 왜 먹을 거도. 애기 먹어봐. 야 이거 있지야. 날미워. 붕어 왜 이렇게 안 잡히지? 애기 붕어? 여러분 애기 붕어가 잘 안 잡혀요. 야, 너 애기 붕어야? 네? 몰라요. 보지마. 안 보여. 이상하다. 이게 왜 안 잡히지? 이게 너무 빠졌나? 뭐야 이거?
여러분 붕어가 현실인 거 잘 보세요. 뭐야? 이게 이게 잠깐만요. 잡았어? 나 이거 가. 네, 가 이동아. 아이 뭐야? 이거 뭐야? 아이. 오지 마, 야. 야, 우메다한테였다. 우와, 이놈아. 와, 안돼, 꺼지고. 나단. 안돼. 야. 붕어가 자기로 때린다. 붕어가 때린다. 바로 치고 때린다. 이게 무슨 일이냐? 이건 진짜 뭐야? 이건 천재가 아니고 이거 너무 때리는 거야. 이거 진짜 뭐니? 무엇 부러지고 아 진짜 뭐야? 나는 똥 따야지. 설마 내 그인가? 우리 잡아야 잡아야 꼭 잡아야 돼. 안돼 뭐야 안돼. 뭐야? 나 잡고 싶은데. 왜 이렇게 안 잡혀? 잡혀. 뭐야? 아빠. 잡고 싶어. 애기 저 조그만 거? 조금만 더 잡고 싶다. 좀 잡고 너무 빨라, 너무 싶어. 작아서 못 잡아. 잡고 싶다 너무. 잡고 싶어. 잡고 싶네. 그래 이제 그만. 조금 있다가 또 잡으면은 또 찍어요 우리. 그 옆에 캐트파이브 찍을게요. 그만요. 잠깐만 친구야. 그만 안녕. 야 이거 뭔가 이거. 아야 안돼 이거 맞냐? 응? 그러네. 이거 영상 여기까지. 근데 뽀뽀하다. 저요.